강아지가 아보카도 먹어도 되나요? 장점. 아보카도는 강아지에게 여러 가지 장점을 제공합니다. 비타민 E, K, C, B6가 풍부해 피부와 털 건강에 좋고 항산화 성분이 면역 체계를 강화하는 데 도움을 줍니다. 또한 섬유질이 소화를 촉진합니다. 주의사항. 아보카도에는 펠란이라는 성분이 있어 대량 섭취 시 해로울 수 있습니다. 따라서 소량만 주고 씨와 껍질은 반드시 제거해야 합니다. 처음 먹일 때는 소량으로 시작해 알레르기 반응이 없는지 확인하는 것이 중요합니다. 이 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정 부탁드려요.